자, 레이 차량입니다. 이게 19년식이죠? 네. 19년식 레이. 자, 블랙홀 임팩트. 자, 새로운 이름 블랙홀 임팩트를 여기다 장착을 합니다. 이게 스루트바디에다가 이렇게 자, 그래갖고 이렇게 조립을 하면 장착이 끝. 쉽죠, 장착하기가. 자, 흡기 장착하고 배기 장착하고 주행을 해보겠습니다. 자, 레이입니다. 레이. 자, 우리 카페에서 오신 고객님 레이 배기 장착했고요. 이쪽에다 배기. 자, 블랙홀 임팩트 배기를 장착했습니다. 자, 물이 나옵니다. 이렇게 물이 나와요. 이렇게 촉촉하게 바로 장착하자마자 이렇게 물이 쏟아집니다. 물이 나오면 연소가 잘 된다는 거. 이렇게 물이 계속적으로 이렇게 나오고 있습니다. 연소가 잘 되고 있어요. 자, 엔진에 블랙홀 임팩트 장착하고, 자, 출발 한번 해보겠습니다. 자, 출발 한번 해보시죠. 네. 자, 출발할 때 어떠신가요? 출발할 때 일단은 예, 처음에 당김없이 부드럽게 나가요. 부드럽게. 네네. 순정이 차하고는 틀리죠. 네네. 예. 바로 장착하자마자 바로 효과가 나오죠. 네. 이게 흡기와 배기 블랙홀 임팩트입니다.